매서운 겨울 끝자락에 당신을 만나 당신과 함께 짧은 겨울을 보내고 짧은 봄을 보내고 이렇게 다시 난 혼자입니다. 우리가 함께한 시간 속에서 당신은 죽은 유령이고 난 살아있는 사람이었지만 당신과 함께 사는 내내 당신이 아니라 실은 내가 유령이었다는 걸 깨달았습니다. 말라 죽어있던 내 삶에 새 숨을 불어넣어주셔서 고맙습니다. 딱딱하게 굳어서 늘 화를 내고 있던 내 심장의 뻑뻑한 고통이 실은 세상을 향한 사랑이었음을 깨닫게 해주셔서 고맙습니다. 열심히 사랑하겠습니다. 세상도 나도 당신 딸도. 당신 딸보다 11살이나 많은 늙은 나지만 당신 몫까지 내가 열심히 사랑해보겠습니다. 다음에, 이 다음에 미루지 않고 오늘 사랑하겠습니다. 오늘은 내 남은 인생의 가장 젊은 날이니까요. 아저씨! 이번호 무슨 목욕을 4시간씩이나 해? 나 기다리는 거 딱 질색인 거 몰라? 간만에 막에서 땀 좀 확 빼느라고 오래 기다렸어요? 얼마나 기다렸는데요? 에이 미안해. 아니 뭐 4시간 아니라 5시간이라도 좀 기다려주면 안 돼요? 백수라도 할 일도 없잖아요 이제. 난 내내 무섭게 잠만 자는 사람을 열흘도 넘게 기다렸구만. 이봐 주구공, 사랑한다 널. 앞으로 더 많이 사랑할 거다.